숭적산 평북 강계군과 위원군의 경계에 있는 산 높이 1984m 강계 남동쪽, 희천 북서쪽에 있으며 백암산, 천불봉 등과는 서로 능선으로 이어지는데 원불 모양의 산으로 정상부에서 산봉으로 나뉜다 북쪽 기슬계선은 위원강이 지류인 한백강이 남쪽 기슬계선은 동로강이 지류가 발현한다 산 아래에는 흥룡암이 있으며 산 전체가 삼림으로 뒤덮여 있다 구성, 나그네 구석구석 여행 들어주셔서 고맙습니다 산처럼 생태가 산, 누구나 산. 산 padre 산shire 산 다